매일 아침 꿀과 이것 한 스푼이면 관절염, 불면증, 기침과 가래까지 사라진다고요? 그냥 민간요법 아니냐고요? 아닙니다. 과학적으로도 근거가 있는 이야기입니다. 우리가 매일 아침 공복에 꿀과 함께 한 가지 재료만 더해 먹는 것만으로도 몸속 만성 염증을 줄이고 기침, 관절 통증, 심지어 수면질까지 개선할 수 있다는 이야기 들어보셨나요? 꿀은 예로부터 자연의 항생제라고 불렸습니다. 강력한 항균 작용과 항산화 성분이 풍부해서 기침을 완화하고 피로 회복에도 도움을 준다는 사실은 이미 여러 연구에서 입증된 바 있죠. 그런데 여기에 강황, 계피, 생강, 레몬, 식초 같은 식재료를 함께 섞으면 그 효과는 2배 아니 3배까지 커진다고 합니다. 오늘은 이 꿀 조합을 활용한 5가지 레시피를 알려드릴게요. 아침 공복에 단 5분이면 충분합니다. 자, 하나씩 살펴보죠. 첫 번째는 꿀과 강황입니다. 강황에는 커큐민이라는 성분이 들어있는데요. 이 커큐민은 강력한 항염 작용으로 관절염, 피부 트러블, 장 건강에 매우 유익합니다. 꿀과 함께 따뜻한 물에 섞어 아침에 한 잔 마시면 관절의 뻣뻣함이 확실히 줄어들고 몸이 훨씬 가벼워진 느낌을 받게 됩니다. 실제로 커큐민은 항염증 작용 외에도 뇌 건강, 심혈관 질환 예방에 도움을 준다는 연구도 많습니다. 두 번째는 꿀과 계피의 조합입니다. 계피는 체온을 높이고 혈액순환을 도와주며 인슐린 저항성을 낮춰 당 조절에도 좋습니다. 특히 관절염 환자들에게는 계피와 꿀 조합이 통증을 줄여주는데 탁월하다는 임상 연구 결과도 있어요. 따뜻한 물에 꿀 2티스푼, 계피가루 1티스푼을 넣고 하루 한두 번 섭취해보세요. 한 달만 꾸준히 해보시면 분명히 몸의 변화를 느끼실 겁니다. 세 번째는 꿀과 생강입니다. 생강은 소화 기능을 돕고 체내 독소 배출을 촉진하며 면역력을 높이는 데 아주 좋죠. 특히 기침이 잦거나 목이 자주 아픈 분들에게 꿀과 생강 조합은 최고의 자연 치료제가 될 수 있습니다. 따뜻한 물에 생강 슬라이스 3-4조각을 넣고 꿀을 1티스푼 섞어 마셔보세요. 잠들기 전이나 식후에 마시면 몸이 따뜻해지고 기침도 덜하게 됩니다. 네 번째는 꿀과 레몬입니다. 레몬은 비타민C가 풍부해서 항산화 작용과 면역력 강화에 탁월한데요. 아침 공복에 꿀과 함께 마시면 체내 산화 스트레스를 줄여주고 하루를 상쾌하게 시작할 수 있어요. 특히 만성 피로에 시달리는 분들이나 환절기마다 감기에 자주 걸리는 분들에게 추천합니다. 마지막 5번째는 꿀과 사과 식초입니다. 사과 식초에는 아세트산이 들어있어 혈당을 조절하고 장 건강을 돕고 체지방을 분해하는 데 도움을 줍니다. 꿀과 함께 섞어 마시면 식초의 자극적인 맛도 순해지고 공복에 마셔도 부담이 덜하죠. 아침 공복에 따뜻한 물 200ml에 꿀 1티스푼, 사과 식초 1티스푼을 넣어 천천히 마셔보세요. 하루를 가볍게 시작하실 수 있을 겁니다. 이 5가지 조합 모두 특별한 재료가 필요한 것도 아니고 만드는 방법도 아주 간단합니다. 그런데도 꾸준히 실천한 분들은 몸이 훨씬 가벼워지고 기침도 줄고 아침에 일어나는 것도 한결 편해졌다고 입을 모읍니다. 단 주의하실 점도 있어요. 꿀은 아무리 좋아도 당분이기 때문에 하루 한두 티스푼 이상은 넘기지 않는 것이 좋습니다. 또 당뇨가 있으신 분이나 특정 약물을 복용 중인 분들은 꿀이나 생강, 계피, 식초 섭취 전에 전문가와 상담하시는 게 안전합니다. 알레르기가 있는 분도 반드시 피하셔야 하고요. 무엇보다 중요한 건 꾸준함입니다. 하루 이틀 실천한다고 바로 효과가 나타나진 않지만 최소한 2에서 4주 이상 꾸준히 드셔보시면 몸이 스스로 변화를 알려줄 거예요. 약 없이 내 몸을 돌보는 법, 이렇게 간단한 것에서부터 시작됩니다. 매일 아침 꿀과 함께하는 이 건강 루틴, 오늘부터 시작해보세요. 내 몸이 달라지는 걸 느끼게 되실 겁니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독 잊지 마시고요. 앞으로도 여러분의 건강한 일상을 위한 믿을 수 있는 정보로 다시 찾아오겠습니다. 감사합니다.